ఈ రోజుల్లో యంగేజ్ లో ఉన్న వాళ్ళకు కూడా గురక ఎందుకు వస్తుంది? కారణాలు మన చేతుల్లోనే ఉన్నాయి. మొదటిగా బరువు పెరగడం. ఒక్కసారి అద్దంలో మిమ్మల్ని మీరు చూసుకోండి. మీ మెడ చుట్టూ కొవ్వు పెరిగిందా? ఆ కొవ్వు బయట మాత్రమే కాదు, లోపల మీ గాలి గొట్టాన్ని కూడా నొక్కేస్తుంది, మీకు ఊపిరి ఆడకుండా చేస్తుంది. సెకండ్ వన్, మీ హ్యాబిట్స్. రాత్రి ఓ పెగ్గు వేస్తే మత్తుగా నిద్ర పడుతుంది అనుకుంటున్నారా? తప్పు. ఆల్కహాల్ మీ గొంతు కండరాలను ఎక్కువగా వాలిపోయేలా చేస్తాయి. సిగరెట్ మీ గాలి ద్వారాన్ని వాచేలా చేస్తుంది, అందుకే నైట్ పార్టీ చేసుకున్న రోజు మీ గురక పక్క వాళ్లకు నరకం చూపిస్తుంది. థర్డ్ వన్, మీరు పడుకునే విధానం. వెళ్ళకిలా పడుకుంటే భూమి ఆకర్షణ శక్తికి నాలుక వెనక్కి పడి దారిని మూసేస్తుంది. ఇవన్నీ చిన్న చిన్న కారణాలే, కానీ ఇవి దారి తీసే ప్రమాదం మాత్రం చాలా పెద్దది. గురకను ఎలా తగ్గించాలి అనే విషయాల గురించి యూట్యూబ్ లో ఫుల్ లెంత్ వీడియో ఉంది, వెళ్ళి మన ఛానల్ ని చెక్ చేయండి. ఇలాంటి హెల్తీ ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయడం మర్చిపోవద్దు. స్టే హెల్తీ, స్టే స్ట్రాంగ్. సీ యూ ఇన్ నెక్స్ట్ అనదర్ వీడియో.